కుమారుడికి ఎంత మాత్రం అర్హపడట్లేదు. ఎందుకంటే యేసు ప్రభువు ఆ పాపములను భరించారు శ్రమలో. అంతేకాకుండా తన పరిశుద్ధ రక్తంతో నా పాపమును శుద్ధీకరించారు కనుక దేవుడు అనుగ్రహించిన నీతినే దేవుడు తన ప్రియ కుమారుని యొక్క నీతిని దేవుడు నా యందు చూస్తున్నాడు. When God looks at me, He doesn't see my righteousness, for I have none of my own. ఎప్పుడైతే దేవుడు నా వైపు చూస్తున్నాడో నా యొక్క నీతి ఆయనకు కనిపించదు. ఎందుకంటే నాకు ఎప్పుడు నీతి లేదు, కానీ తన కుమారుని యొక్క నీతి నాకు ఆపాదించబడినది. Because I've trusted Christ as Savior, when God looks at me, He now sees the perfect, sinless righteousness of His own Son, Jesus Christ. ఎప్పుడైతే దేవుడు నా వైపు చూస్తాడో ఆయనకు నా నీతి సమితి ఏమీ లేదు, ఆయన కనిపించదు. కానీ ఆయన తన కుమారుడు మరి నా నిమిత్తమై ప్రాణం పెట్టి ఉన్నాడు కనుక ఆ విధంగా మచ్చలేనటువంటి ఆ యొక్క పరిశుద్ధమైనటువంటి గొర్రెపిల్లగా ఉన్న క్రీస్తు ప్రభు యొక్క రక్తము చేత నా పాపములు కడిగివేయబడి తన కుమారుని యొక్క నీతి నాకు ఆపాదించబడి ఉన్నది కనుక ఆ ఆపాదించబడిన ఆ తన కుమారుని యొక్క నీతిని దేవుడు చూస్తూ ఉన్నాడు. Ephesians 1:6 says, now we are now accepted in the beloved. We are now accepted in the beloved righteousness of the Lord Jesus Christ. ఎఫెసీ పత్రిక 1వ అధ్యాయం 6వ వచనంలో మనం చదువుతున్నాము, మనము తన ప్రియుని యందు అంగీకరింపబడి ఉన్నాము. ఆయన ప్రియుని యొక్క మరి పరిశుద్ధతలో ఆయన ప్రియుని యొక్క ఆ యొక్క నీతిలో మనము అంగీకరింపబడి ఉన్నాం. My acceptance of Jesus' substitutionary death for my sins has reinstated me back into God's wonderful plan of abundant life for my life. ప్రభువైన యేసుక్రీస్తును నా స్వరక్షకుడుగా ఆయన నా స్థానంలో అనుభవించిన శిక్షావిధిని నేను జ్ఞాపకం చేసుకుని ఆయన నా సొంత రక్షకుడు అంగీకరించిన కారణమును బట్టి ఆయన ఏదైతే తండ్రి దేవుని యొక్క ఆశ్చర్యకరమైన ప్రణాళికలో నుండి నేను వేరైపోయి ఉన్నాను, మరలా తిరిగి ఆ ప్రణాళికలో కొనసాగులాగా తిరిగి చేయబడుతున్నాను. It's because I'm in Jesus that I've enjoyed this abundant life all my childhood days from the time I got saved at age 11. Now I'm still enjoying it through my adult days. అది ప్రభువైన యేసుక్రీస్తు యొక్క కృపను బట్టి 11 సంవత్సరాల ప్రాయంలో రక్షింపబడినటువంటి నేను ఈ నేటి వరకు అట్టి దేవుని ప్రియ కుమారుని బట్టి తండ్రి దేవునితో సమృద్ధి జీవాన్ని అనుభవిస్తూ ఉన్నాను. Not only am I enjoying Jesus' abundant life here and now, but I have eternal life in heaven to look for I'll never be in danger of going to that lake of fire where the devil and his angels will be. ఈ భూమి మీద ఉండగా ఈ సమృద్ధమైన జీవము యేసు వాగ్దానం చేసిన జీవాన్ని అనుభవించడమే కాదు, కానీ ఈ జీవిత అనంతరము మరి పరలోక రాజ్యంలో నిత్య జీవము ఆయన నా కొరకు వేచినటువంటి ఆ నిత్య జీవమును అనుభవించడానికి దేవుడు తన ప్రియ కుమారుని ద్వారా నాకు భరోసా ఇచ్చున్నారు. If you've never accepted this Jesus Christ as your Savior, we invite you to come tonight and have your sins washed away with the blood of Jesus. మరి మీరు ఎప్పుడు ఇంత మునుపెన్నడూ కూడా ఇంటి ప్రభువైన యేసుక్రీస్తు వారి యొక్క కృపతో కూడినటువంటి ప్రేమ పిలుపును మీరు అంగీకరించి ఉండకపోయినట్లయితే ఈ రాత్రి నేను మిమ్మల్ని ఆహ్వానిస్తుంటున్నాను. ప్రభువైన యేసుక్రీస్తు వారిని చేర్చుకొని ఆయన అనుగ్రహించే నిత్య జీవపు వరమును మీరు ఉచితంగా పొందండి అని. In Jesus you'll be reinstated into God's wonderful plan for your life here and now in this life. ఈ జీవితంలో కూడా మీరు ప్రభువైన యేసుక్రీస్తుని అంగీకరించినట్లయితే దేవుడు మీ జీవితాల పట్ల కలిగినటువంటి ఆశ్చర్యకరమైన ప్రణాళికలు మీరు భాగస్వాములు అవుతారు. And in Jesus you will be given God's free gift of eternal life in heaven for all eternity. ఆ విధంగా మరి రాబోయే నిత్యత్వం అంతట్లో కూడా దేవుడు మరి తన బిడ్డలకు వాగ్దానం చేసినటువంటి నిత్య జీవాన్ని మీరు కలిగి ఉంటారు. Won't you come as Pastor Sutter invites you? పాస్టర్ సుధీర్ గారు ఆహ్వానిస్తూ ఉండగా మరి అట్టి ఆశ కలిగినటువంటి వారు మరి దయచేసి ముందుకు రండి. దయచేసి మనం తల వస్తామండి, కళ్ళు మూసుకుందామండి. ఈ సమయంలో ప్రభువు మన మధ్యలో ఉన్నారు. అనేక మంది మరి ఇప్పటికే ప్రభువుని అంగీకరించిన వారు ఉండవచ్చు, కానీ ఎవరైనా అంగీకరించని వారి కొరకు మరి ఈ రక్షణ స్వార్థ సందేశం ఈ రాత్రి దేవుడు తన దాసుని హృదయంలో నుండి అందించి ఉంటూ ఉండగా మనము ఈ గొప్ప చక్కటి సమయాన్ని సద్వినియోగపరచుకొని ఇదే మిక్కిలి అనుకూలమైన సమయము, ఇదే రక్షణ దినము
అని మనం ప్రభువును మన హృదయాంతరంగంలో చేర్చుకొని, ప్రభువా నా హృదయంలోనికి రా అని ఎవరైతే విశ్వాసం కలిగి ఉండి ప్రభువు సొంత రక్షకుడిగా మరి హృదయంలో చేర్చుకోనకుండా ఆయన నామం బట్టి ప్రార్థించకుండా ఉన్నటువంటి వారు ఎవరైనా ఉన్నట్లయితే అట్టి వారి కొరకు ఈ ఆహ్వానాన్ని అందిస్తూ ఉన్నాం. దయచేసి తలలు వంచండి. ప్రభువుని అంగీకరించినటువంటి వారు, అంగీకరించిన వారు ప్రభువుని అంగీకరించలాగిన హృదయపూర్వకమైనటువంటి విజ్ఞాపన ప్రార్థనలు ప్రభువును మనవి చేయండి. మరి దయచేసి పిల్లారా, ఈ రాత్రికాల సమయంలో దేవుడు తన దాసుడైనటువంటి బెన్ బౌండ్ సాయి గారిని వినియోగించుకొని మరి ఈ యొక్క సందేశము సంపూర్ణంగా మీకు అందిందో లేదో కానీ దేవుడు ఎంత మేరకు ఈ రాత్రి ఈ ప్రజలను తన ప్రేమించిన ప్రజలకు ఏ మేరకు ఈ సత్య సందేశం అందాలో అంతవరకు తప్పక అందించి ఉన్నారని నేను హృదయపూర్వకంగా విశ్వసిస్తూ ఉన్నాను. దేవుడు మాట్లాడి ఉన్నారు. దేవుని యొక్క స్వరమునే మనం విని ఉన్నాము తప్ప మనుషుని యొక్క స్వరమును మనం విని ఉండలేదు. ఎందుకంటే మానవుడు మానవుడే, కానీ దేవుడు దేవుడే. దేవుడు తన బిడ్డలను కాపాడాలని, దేవుడు తన బిడ్డలను వారి పాపంలో నుంచి విడిపించాలని పరిశుద్ధమైన తన ప్రియకుమారుని ఆ శిలువకు అప్పగించినటువంటి ఆ యొక్క శ్రేష్టమైన ఉద్దేశము, దేవుని యొక్క రక్షణ సంకల్పము ఇక్కడ చేరి ఉన్నటువంటి వారు ఎవరైనా ఆ సంకల్పంలో ప్రవేశించకుండా ఉంటే వారు ప్రవేశించాలనేటువంటి దేవుడు ఉద్దేశంతో కలుగు చేసిన ఈ గొప్ప అవకాశంను మనం సద్వినియోగం చేసుకుందాం. దానితో ఎక్కువ సమయం వృధా చేసుకోకుండా ప్రభు అయిన యేసును సొంత రక్షకుడుగా అంగీకరించడానికి ఆశ కలిగి ఉన్నటువంటి వారు దయతో మీ కుడి హస్తాన్ని చూపించాలని నేను ప్రేమతో మనం చేస్తూ ఉంటున్నాను. ఈ రాత్రికాల సమయంలో ఎవరైనా సరే, ఎవరు కలిపి చూడవద్దండి, అటు ఇటు చూడవద్దు, కానీ మన హృదయంలో యేసయ్యను ప్రతిష్ఠించుకున్నాం. రక్షింపబడిన బిడ్డలు మరి రక్షింపబడని వారి కొరకు ప్రార్థించాలని కోరి ఉన్నాను. రక్షింపబడని బిడ్డలు ఇంకా యేసయ్యను హృదయంలో చేర్చుకోకుండా అపవాది చెప్పిన అబద్ధములతో ఫలానా విషయాన్ని నువ్వు మానవేస్తే నువ్వు ప్రభు ఇచ్చే నిత్య జీవం పొందడానికి అర్హుడు అని ఒక దురభిప్రాయాన్ని అపవాది కలిగిస్తూ అనేక మంది యవనస్తుల జీవితాలను మరి వాడు భ్రష్టు పట్టిస్తూ ఉన్నాడు. ప్రియమైనటువంటి వారు ఇక్కడ ఉన్నటువంటి వారిలో ఎవరైనా సరే ప్రభువైన యేసును మీరు అంగీకరించడానికి హృదయపూర్వకంగా ఈ వాక్యం వినుట ద్వారా ఈ రాత్రి మరి దేవుడు మీ హృదయంతో ముచ్చటించి ఉన్నట్లయితే ఈ సమయం సద్వినియోగపరచుకోవాల్సిందిగా ప్రేమతో మనం చేస్తూ ఉంటున్నాను. ఎవరైనా ఉన్నట్లయితే దయచేసి మీ కుడి హస్తాన్ని పైకి చూపండి. లేదు ప్రభువు మరి మేము వినినటువంటి మాట మునిపే విని ఉన్నాము, ఆయన అద్భుతమైనటువంటి ఆశ్చర్యకరమైన రక్షణను మేము అనుభవిస్తూ ఉన్నాము, ఆయన కృపలో మేము జీవిస్తూ ఉన్నాము, ఆయన ఆనందిస్తూ ఆయన వాగ్దానం చేసిన సమృద్ధి అయిన జీవాన్ని మేము పొందగలని ఆశ, ఇంకా సమృద్ధి అయిన జీవాన్ని అనుభవించాలనేటువంటి ఆశ మా అనుభవంలో అట్టి సమృద్ధి అయినటువంటి దేవుని జీవమును వచ్చినటువంటి ఆశ మాకు కలిగి ఉన్నాము. మరి మా నిమిత్తము ప్రార్థన చేయండి. ఆత్మీయంగా మేము వర్ధిల్లాలి. ప్రభు యొక్క విషయంలో మేము మరి ఎక్కువగా ఆసక్తిని పెంపొందించుకోవాలనేటువంటి ఆసక్తి కలిగినటువంటి వారు ఉన్నటువంటి వారిలో ఎవరైనా సరే దయచేసి మీ కుడి హస్తాన్ని చూపండి. ఆ రీతిగా దైవజనులను ప్రార్థన చేయమని ఈ రాత్రి మనం కోరుదాం. ఎవరైనా ఉన్నట్లయితే ఇఫ్ యు ఆర్ wanting this abundant life that Jesus Christ has promised, I ask you, I beg you in the name of Jesus Christ tonight, if there is someone, please don't hesitate, don't open your eyes, please close your eyes, please bow your heads. Jesus Christ is here. His presence is here. It is not for any human being, but it is for our own souls. It is for our own good that we need to make a choice tonight. So there is somebody. Will show your hands. Anyone in this area? Oh, praise the Lord. I see 2 hands raised and 3 hands. Praise be to God. Someone also has raised there. So praise the Lord. Tonight I asked Brother Bounds once again to come forward and pray for these few hands that have been raised, and that the Lord would speak to them the whole message again and help them to understand it more clearly and for them to stay faithful to the Lord. Please pray for these hands. Would you please show your hands in a visible way that the man of God can see and pray for you? Would you please raise your hands? Don't feel ashamed, please. Yeah, I see 2 hands here. I see 2 hands here. There's one on the right here. Yeah.
Okay, and two more here. Amen. Yes. Amen. Amen. Yes. Amen. Thank you, Heavenly Father, for your wonderful opportunity you've given us to share the precious gospel of Jesus Christ with these people. ఓ తండ్రి పరలోకపు దేవా, నీవు మీ శ్రేష్టమైన ప్రశస్తమైన వాక్యమును పంచుకోవడానికి రాత్రికాల సమయంలో అనుగ్రహించిన గొప్ప మరి ధన్యతను బట్టి మీకు వందనాలు చెల్లిస్తున్నాను. Thank you, Father, for the abundant life you promised to give to all that trust Jesus as Savior. యేసుక్రీస్తు ప్రభువును తమ స్వరక్షకుడు అంగీకరించిన వారికి నీవు వాగ్దానం చేసిన సమృద్ధి జీవనమును బట్టి నీకు వందనములు యేసయ్యా. Great is thy faithfulness, Father, for you have given me that gift in my life, and thank you for the opportunity of giving testimony to these people of that for your honor and glory. నీ యొక్క నామ మహిమార్థమై నీ యొక్క నమ్మకత్వం ఎంతో గొప్పది కనుక నీవు నాకు ఇచ్చిన రక్షణను గూర్చి దానిలో ఉన్న సమృద్ధి అయిన జీవము ఆ ఆనందమును గూర్చి నీ బిడ్డల ఎదుట నిలబడి సాక్ష్యం ఇచ్చుటకు నీవు అనుగ్రహించిన ఈ గొప్ప సమయం బట్టి నీకు వందనాలు చెల్లిస్తున్నాను ప్రభువా. Father, these that have raised their hand in testimony of trust in you as Savior, I pray that you'll give them full assurance of their salvation. ఓ తండ్రి, ఈ రాత్రి ఎవరైతే తమ హస్తములను ఎత్తి మీ అందు విశ్వాసం ఉంచుతారను సూచనగా తమ హస్తములను ఎత్తి చూపి ఉన్నారో అటు వారికి సంపూర్ణమైనటువంటి నిశ్చయత రక్షణను కూర్చిన అనుభవ జ్ఞానం వారికి దయచేయండి. Father, put a smile on their face, a spring in their step, and joy in their heart, knowing they're born again and have the gift of eternal life and your abundant life here and now. ఓ ఇప్పుడే ఇక్కడ ఈ భూమి మీద వాగ్దానం చేసిన సమృద్ధి అనే జీవమును వారు కలిగి ఉన్నారని సంతోషిస్తూ హృదయంలో ఒక గొప్ప ఆనందము, వారు నడకలో వారి యొక్క ఒక నూతన ఉత్తేజము, ప్రభువును వెంబడించడంలో వారికి గొప్ప ఆసక్తి వారికి కలుగు చేయండి. And Father, put a burning desire within their heart to read your word and learn your word and be in church every time it meets to worship so they can grow in grace and knowledge of the Lord Jesus Christ. ప్రభువైన యేసుక్రీస్తు యొక్క కృపలోను జ్ఞానములోను వారు ఎదుగునట్లు మరి అప్పుడే పుట్టిన బిడ్డల వల్ల నీ వాక్యం అనేటటువంటి పాలను సమృద్ధిగా వారు నాయన త్రాగి వాక్యంలో వారు ఎదిగి వారి యొక్క సత్యములో వారు ప్రతిష్ఠితులగునట్లుగా వారికి నీ ఆత్మచేత సహాయం అందించము. And Father, may your peace and joy and your countenance rest upon them as they experience the abundant life and living for you faithfully every day. ప్రతి దినము నీ కొరకు నమ్మకమైనటువంటి వారుగా జీవించుటకై వారు అనుదినము నీ యొక్క కృప నీ ముఖ కాంతి వారిపై ప్రకాశించినట్లు చేయమని అడుగుతున్నాం. Father, give them a desire to follow you in believers' baptism right away. ఓ తండ్రి, వారు వెంటనే విశ్వాసులు పొందే విశ్వసించిన వారు నాయనా మరి ఆచరించేటటువంటి బాప్తిస్మం వారు పొందుటకు వారికి సహాయం చేయము. Father, give them a burning desire to go home and tell their other family members and their neighbors and their other relatives what Jesus has done for them, and may they bring them to saving knowledge of Jesus as well. ఓ వారు నాయన ఇప్పుడు ఇక్కడ నుండి వెళ్ళిన వెంటనే తమ కుటుంబ సభ్యులతోనూ ఇరుగు పొరుగు వారితోనూ ఏ రీతిగా దేవుడు తన సమృద్ధమైన జీవనం ఇచ్చి ఉన్నాడో, ఏ రీతిగా తమ పాపంలో నుండి విడుదలనిచ్చి నిత్య జీవపు వరమును ఉచితంగా అనుగ్రహించున్నాడనే సంగతి వారు ఎరిగి ఉండి తమ కుటుంబ సభ్యులతో చెప్పుడే గాక ఇతరులందరి ఎదుట నీ సాక్షులుగా వారు ఉండటకు సహాయం చేయండి. These blessings we ask in Jesus' name. ఇట్టి ఆశీర్వాదములను ప్రభువైన యేసుక్రీస్తు నామములో అడిగి వేడుకుంటున్నాము తండ్రి. ఆమేన్. చాలా వందనాలండి. దేవునికి స్తోత్రం. Thank you.